호수에 안개가 내려앉던 새벽이었다. 물결은 잔잔했고 갈대 끝에는 이슬이 매달려 있었다. 사람들은 오래전부터 그 호수를 연심지라 불렀다. 사랑을 품은 자가 그곳에 마음을 두면 그 마음이 연꽃으로 피어난다고 했다. 그날도 마을의 바람은 고요했다. 하늘은 흐리고 연못 위에는 달빛이 어른거렸다. 그 달빛 아래에 한 소녀가 앉아 있었다. 소녀의 이름은 아련이었다. 가난한 집의 외동딸이었지만 그녀의 눈동자에는 별보다 맑은 빛이 있었다. 그녀는 손에 수놓은 손수건을 들고 있었다. 붉은 실로 매화를 새긴 그 손수건은 그녀가 직접 정성으로 만든 것이었다. 그녀는 그것을 가슴에 꼭 쥐며 낮은 목소리로 중얼거렸다. 준호님이 돌아오시면 이걸 건네드려야지. 아련이 사랑한 사람은 마을의 선비, 준호였다. 그는 어릴 적부터 책을 좋아하고 비 오는 날에도 논밭 대신 서책을 들었다. 사람들은 그를 가난하다고 했지만 아련에게 그는 누구보다 따뜻한 사람이었다. 둘은 연심지 언덕에서 자주 만났다. 달빛이 호수에 비치면 그들은 서로의 그림자를 바라보며 웃었다. 그날 밤 아련은 작은 목소리로 물었다. 정말 떠나시는 거예요? 준호가 미소 지었다. 그래요. 이번 과거 시험에 꼭 붙어 돌아올 겁니다. 그럼 저는 그날까지 기다릴게요. 몇 해가 걸리든? 몇 해든요. 저는 약속을 어긴 적이 없어요. 준호는 그녀의 손을 잡았다. 아련아, 세상은 변하더라도 마음만은 변하지 않겠다고 약속해요. 그녀는 고개를 끄덕였다. 이 손수건을 드릴게요. 혹시나 길이 멀고 외로울 때 이걸 보면 절 기억해 주세요. 준호는 손수건을 받아 품에 넣었다. 그의 눈빛이 떨렸지만 이내 단단해졌다. 내가 돌아올 때 이 호수 앞에서 다시 만나자. 아련은 미소 지으며 대답했다. 그날엔 연꽃이 피어 있을 거예요. 바람이 불었다. 그녀의 머리카락이 흩날리고 달빛이 그 얼굴을 비추었다. 준호는 그 얼굴을 잊지 않으려는 듯 오래 바라봤다. 그 눈빛에는 슬픔보다 깊은 믿음이 담겨 있었다. 이듬날 준호는 새벽길에 올랐다. 그의 발자국이 사라지자 아련은 혼자 호수 앞에 남았다. 물결은 조용히 흔들리고 달빛은 그녀의 그림자를 길게 드리웠다. 그녀는 속삭였다. 그날이 오면 이 물가에서 다시 웃을 수 있겠지요? 그 후로 매일 저녁 아련은 호수의 향을 피우며 기도했다. 준호님이 무사히 돌아오시길. 바람은 향냄새를 데리고 멀리 날아갔다. 그리고 그 향은 마치 누군가의 대답처럼 되돌아왔다. 그러나 세상은 늘 사람의 마음보다 거칠었다. 그녀의 집안은 빚에 쫓기고 아버지는 병들어 누웠다. 사람들은 속삭였다. 저 집은 이제 끝이야. 저런 집안의 딸이 무슨 선비와 혼이 나겠나. 아련은 아무 말 없이 웃었다. 그분이 돌아오면 다 괜찮아질 거예요. 그녀는 그렇게 믿었다. 눈이 오고 봄이 오고 또 여름이 지났다. 연심지의 연꽃은 피었다가 지기를 반복했다. 그러나 그녀의 마음만은 한 번도 시들지 않았다. 그해 가을 아버지가 세상을 떠났다. 그녀는 장례를 치르고 며칠을 홀로 보냈다. 그때 마을 유지의 종이 편지 한 장을 들고 찾아왔다. 아련아, 너는 더 이상 혼자 살 수 없을 것이다.
우리 집안에서 널 며느리로 들이기로 했다. 그녀의 손에서 향압이 떨어졌다. 전 이미 약속한 사람이 있습니다. 그 약속이 무슨 소용이냐? 그자는 돌아오지 않았다. 약속은 죽은 자의 말과 같다. 그녀의 눈빛이 흔들렸다. 그러나 이내 고요히 말했다. 그분은 죽지 않았어요. 그분의 마음이 저를 기억하고 있는 한. 밤이 되자 아련은 다시 호수를 향했다. 달빛은 여전히 차가웠고 물결은 그녀의 그림자를 품었다. 그녀는 물가에 앉아 속삭였다. 준호님, 제가 약속을 지키지 못할지도 몰라요. 하지만 마음만큼은 여기 남겨둘게요. 그 말과 함께 눈물이 떨어졌다. 그 눈물은 호수 위에서 반짝이며 사라졌다. 겨울이 가고 봄이 왔지만 연심지의 물은 여전히 차가웠다. 아련은 매일 아침마다 호숫가를 찾았다. 그녀의 발밑에는 이슬이 맺혔고 손끝은 한기를 품었다. 사람들은 그녀를 기다리는 여인이라 불렀다. 그녀는 웃지 않았고 말도 적었다. 다만 물결을 바라보며 속삭이듯 말했다. 오늘은 그분이 내 이름을 불러주실지도 몰라. 하지만 준호는 돌아오지 않았다. 새 해가 흘렀고 마을은 변했다. 새로운 길이 열리고 사람들의 이야기 속에서 아련의 이름은 잊혀졌다. 그녀는 옛 옷을 꺼내 입고 그날처럼 흰 옷을 입은 채 호수에 향을 피웠다. 이 연기가 닿는 곳에 그분이 계신다면 제 마음을 전해주세요. 그녀의 눈에 눈물이 맺혔다. 그 눈물 한 방울이 향 위에 떨어졌고 연기가 하늘로 피어올랐다. 그 연기 속에서 잠시 환한 빛이 일렁였다. 그녀는 그 빛을 보고 미소 지었다. 응답하셨구나. 그러나 그 순간 뒤에서 누군가의 목소리가 들렸다. 아련아, 이제 그만해라. 그건 마을의 모파였다. 그녀는 늘 아련을 걱정하던 이웃이었다. 그 사람은 돌아오지 않는다. 세상은 약속보다 냉정한 법이야. 아련은 고개를 저었다. 그분은 거짓을 말하신 적이 없어요. 거짓이 아니더라도 세월이 사람을 바꾼다. 아련은 조용히 대답했다. 그럼에도 저는 믿겠습니다. 그녀의 믿음은 강했고 그 강함이 곧 비극이 되었다. 그의 여름 가뭄이 들었다. 연심지의 물이 점점 줄어들었다. 사람들은 그 호수를 두려워하기 시작했다. 연심지의 신이 노했다. 아련이라는 여인이 그 신을 노하게 만들었다. 사람들은 손가락질했다. 그 여자가 그 남자를 잃고 매일 죽은 이를 부른다지. 밤마다 연못가에서 노래를 부른대. 그건 사랑이 아니라 미친 거야. 그 소문은 유지의 귀에도 들어갔다. 그는 이를 기회로 삼았다. 그 여인을 내 아들 집에 들이면 마을의 불길한 기운이 사라질 것이다. 그는 사람들을 시켜 아련의 집을 찾아갔다. 이건 너를 위한 결정이다. 저는 원치 않습니다. 네가 원치 않아도 이건 명령이다. 아련은 문을 닫았다. 그녀의 가슴은 두근거렸고 손이 떨렸다. 그녀는 방 안에 있는 오래된 상자를 꺼냈다. 그 안에는 준호가 떠나기 전 남긴 책갈피와 편지가 있었다. 아련아, 이 편지를 열어보는 날이 내가 약속을 지키지 못했다면 그때는 나를 미워해도 좋다. 하지만 부디 나를 잊지는 말아라. 그녀의 눈에서 눈물이 흘렀다. 그 눈물 한 방울이 종이에 떨어졌다. 그 순간 문 밖에서 발소리가 들려왔다. 내일이 네 혼례다. 그녀는 대답하지 않았다. 그 발소리가 멀어질 때까지 그녀는 순건을 꼭 쥐었다. 밤이 깊었다. 달빛이 창문을 비추었다. 그녀는 천천히 일어났다.
손에 흰 옷을 들고 머리를 빗었다. 거울 속의 얼굴은 창백했지만 눈빛은 평온했다. 그녀는 스스로에게 말했다. 약속을 어길 수는 없어. 그녀는 방을 나섰다. 길에는 아무도 없었다. 호수로 가는 길은 익숙했다. 그 길 위에는 달빛이 길게 드리워져 있었다. 바람은 부드럽게 불었고 먼 곳에서 개구리 울음이 들려왔다. 연심지의 물은 거의 말라 있었다. 하지만 그 바닥에는 여전히 연근이 있었다. 그녀는 무릎을 꿇었다. 준호님, 저는 이제 갑니다. 이 마음은 물처럼 흘러가지만 그 끝엔 당신의 이름이 있겠지요. 그녀는 순건을 호수 위에 띄웠다. 붉은 실로 수놓인 매화가 달빛에 반짝였다. 이건 제 마지막 인사입니다. 그녀는 한 걸음 또 한 걸음 물속으로 들어갔다. 물은 차갑고 발밑이 사라지는 듯 했다. 그녀는 마지막으로 하늘을 올려다보았다. 달빛이 얼굴 위에 내려앉았다. 그녀의 입술이 미세하게 움직였다. 내 마음은 시들지 않았어요. 그 말이 바람에 실려 사라졌다. 순간 호수의 물이 잔잔히 흔들렸다. 그리고 이내 고요해졌다. 달빛만이 그녀의 자리를 비추었다. 다음 날 아침 사람들은 호숫가에서 순건 하나를 발견했다. 붉은 매화가 수놓인 그 순건은 젖은 채로 갈대에 걸려 있었다. 누구도 그날 밤 무슨 일이 있었는지 몰랐다. 다만 그날 이후 호수의 물이 완전히 말랐다고 했다. 그리고 마을에는 이상한 소문이 돌기 시작했다. 밤마다 호숫가에서 여인의 노래가 들린다. 그 노래는 슬프지 않아. 오히려 따뜻해. 그건 아련이의 목소리야. 아직도 그 약속을 지키고 있는 거야. 새해가 흘렀다. 그 사이 세상은 많이 변했다. 길은 새로 나고 사람들은 새로운 이름을 불렀다. 그러나 연심지는 여전히 그 자리에 있었다. 다만 물이 말라 있었다. 준호는 말 위에서 먼지를 털어냈다. 그의 허리에는 과거 시험의 붉은 띠가 묶여 있었다. 그는 드디어 장원급제를 한 선비가 되어 고향으로 돌아왔다. 사람들은 박수를 치며 그를 맞았다. 드디어 우리 마을에서 장원이 나왔구나. 하지만 준호의 얼굴에는 웃음이 없었다. 그의 마음속에는 한 이름만 맴돌았다. 아련. 그는 바로 연심지로 향했다. 길은 낯설지 않았다. 그가 떠날 때의 그 길. 그녀가 손수건을 건네던 그 자리. 모든 것이 그대로였다. 다만 호수의 물이 사라졌을 뿐이었다. 그는 마른 바닥 위로 걸어 들어갔다. 진흙이 발목에 달라붙었고 그곳에는 연꽃 한 송이가 홀로 피어 있었다. 그 꽃은 흰빛을 띠고 있었고 햇살에 반사된 그 빛이 눈부셨다. 그는 그 앞에 멈춰 섰다. 이건 어떻게... 그는 손을 뻗었다. 그 순간 부드러운 바람이 불었다. 바람 속에서 익숙한 향이 스쳤다. 그 향은 분명 아련의 것이었다. 그의 가슴이 저려왔다. 아련아! 그가 이름을 부르자 바람이 잠시 멎고 호수의 바닥에서 미세한 물결이 일었다. 그 물결 속에서 마치 누군가의 목소리가 흘러나왔다. 내 마음은 시들지 않았어요. 준호의 눈이 커졌다. 그는 주변을 둘러봤지만 아무도 없었다. 그러나 그 목소리는 분명히 그의 귀에 닿았다. 그의 무릎이 꺾였다. 그는 그대로 무너져 내리듯 앉았다. 정말 너니? 그의 눈에서 눈물이 떨어졌다. 그 눈물이 연꽃 위로 떨어지자 꽃잎이 부드럽게 흔들렸다. 바람이 다시 불었다. 그때 하늘이 흐려지고 구름 사이로 달이 떠올랐다.
그 달빛이 연고 뒤를 비쳤다. 그리고 그 빛 속에서 희미한 형체가 나타났다. 흰옷을 입은 여인이었다. 그녀는 물 위에 떠 있는 데 보였다. 준호님! 그 목소리는 바람과 함께 퍼졌다. 그는 숨을 삼켰다. 아련, 정말 너야? 그녀는 고개를 끄덕였다. 약속을 지켰어요. 그날의 말, 그 믿음, 저는 버리지 않았어요. 준호는 울먹였다. 하지만 나는 돌아오지 못했어. 시험에 붙고 세상에 휩쓸려 너를 지키겠다는 약속을 잊었어. 잊지 않으셨어요. 그녀의 미소는 슬프지만 따뜻했다. 당신이 돌아오셨잖아요. 그것만으로 충분해요. 그녀는 손을 내밀었다. 그 손은 불빛처럼 투명했다. 준호는 손을 뻗었지만 닿지 않았다. 두 손 사이에는 얇은 공기와 달빛만이 있었다. 당신이 살아있는 동안 이 손은 잡을 수 없어요. 그럼 난 어떻게 해야 하나요? 기억해 주세요. 그날의 약속, 그리고 제 마음을. 그녀의 머리카락이 바람에 흩어날렸다. 그 순간 연꽃이 빛을 내기 시작했다. 꽃잎이 하나씩 떨어져 바람에 실려 올라갔다. 그 빛은 별처럼 하늘로 흩어졌다. 준호는 울며 외쳤다. 아련아, 나도 약속을 지킬게. 이 생이 다하는 날, 그때 다시 만나자. 그녀는 미소를 지었다. 그 약속, 이번엔 제가 기다릴게요. 그 목소리가 점점 희미해졌다. 달빛이 사라지고 바람이 찾아들었다. 연꽃은 이내 빛을 잃었다. 그러나 그 향기는 남았다. 주부는 한참 동안 그 자리를 떠나지 않았다. 밤이 깊어갔다. 그는 연못가에 앉아 그녀가 마지막으로 남긴 말들을 되뇌었다. 내 마음은 시들지 않았다. 그 말이 그의 가슴에 새겨졌다. 그날 새벽 연심지의 물이 천천히 차오르기 시작했다. 땅속에서 샘물이 솟구쳐 그 물은 순식간에 호수를 채웠다. 마치 누군가의 눈물이 모여 호수가 된 것 같았다. 사람들은 아침이 되어 그 광경을 보고 놀랐다. 물이 돌아왔다. 밤새 연꽃이 피어났대. 아련의 영혼이 돌아온 거야. 준호는 아무 말 없이 물가를 바라보았다. 그의 옆에는 누군가의 손수건이 놓여 있었다. 붉은 매화가 수놓아진 그 손수건은 그가 떠나기 전 그녀에게 받았던 바로 그것이었다. 그는 손수건을 들고 하늘을 바라보았다. 그곳에는 흰 구름이 흘러가고 있었다. 그는 속삭였다. 이번엔 내가 기다리겠소. 당신의 마음이 피어난 그곳에서. 연심지에 물이 돌아온 그날부터 마을에는 이상한 기운이 감돌았다. 마른 땅에서 연꽃이 피기 시작했고 밤이면 은은한 빛이 호수 위를 감쌌다. 사람들은 그 빛을 연인의 숨결이라 불렀다. 밤마다 호수 위에서 흰옷의 여인이 춤춘다. 그 옆에는 젊은 선비의 그림자가 보인다. 그들은 서로 말을 하지 않지만 바람이 불면 향기가 퍼져. 준호는 그날 이후 호숫가에서 살았다. 그는 관직의 자리를 버리고 낡은 초막을 짓고 살았다. 사람들은 그를 미친 사람이라 했지만 그는 단 한 번도 후회하지 않았다. 아침이면 호수의 물결을 바라보며 조용히 글을 썼다. 그가 쓴 문장은 늘 한 가지였다. 약속은 마음으로 이어진다.
그는 매일같이 향을 피우며 속삭였다. 아련아, 오늘도 너를 잊지 않았다. 그러면 바람이 불고 연꽃잎 하나가 떨어졌다. 그 꽃잎은 늘 그의 무릎 위로 내려앉았다. 그럴 때마다 그는 미소를 지었다. 오늘도 답을 주었구나. 여름이 되자 연심지는 다시 생명을 얻었다. 물고기가 돌아오고 갈대가 자랐다. 그러나 가장 눈부신 것은 연꽃이었다. 그해 연꽃은 유난히 크고 향이 진했다. 밤이면 호수 전체가 달빛에 젖어 마치 하늘이 물속에 내려앉은 듯했다. 그런 날이면 마을 사람들은 멀리서 그 모습을 보며 절을 했다. 이건 신의 기적이야. 아련의 영혼이 아직 우리를 지켜보고 있어. 그 선비의 사랑이 그녀를 떠나지 못하게 했구나. 준호는 그런 말을 들을 때마다 고개를 저었다. 그녀는 신이 아니라 사람입니다. 다만 누구보다 진실했을 뿐이지요. 어느 날 밤 바람이 유난히 차가웠다. 달이 높이 떠 있었고 호수는 잔잔했다. 그는 향을 피우고 무릎을 꿇었다. 아련아, 내 생이 다하면 그때는 나를 데리러 와줄 수 있겠니? 바람이 불었다. 그 바람 속에서 익숙한 목소리가 들렸다. 준호님, 이미 그대의 마음은 이곳에 있습니다. 그는 고개를 들었다. 달빛 아래에 그녀가 서 있었다. 그녀는 예전보다 더 빛나고 더 고요했다. 이제 제게 오세요. 그녀의 손이 바람을 가르며 다가왔다. 그는 천천히 손을 내밀었다. 그 순간 두 그림자가 하나로 겹쳤다. 바람이 일고 연꽃이 피어올랐다. 마을 사람들은 그날 밤 하늘을 보았다. 호수 위에서 푸른 빛이 솟구치더니 그 빛이 별처럼 퍼져 하늘로 흘러갔다. 다음 날 아침 준호의 집은 비어 있었다. 책상 위에 짧은 글귀 하나가 남아 있었다. 이제 약속은 이루어졌다. 그날 이후 연심지에는 전설이 생겼다. 누군가 사랑하는 이를 그리워할 때 그 호수에 향을 피우면 연꽃이 한 성이 피어난다고 했다. 그리고 그 꽃잎이 피는 순간 바람 속에서 속삭임이 들린다고 했다. 내 마음은 시들지 않았다. 세월이 흘러도 그 이야기는 사라지지 않았다. 사람들은 호숫가에 작은 신당을 세웠다. 그 신당에는 이름 없는 두 초상화가 걸려 있었다. 한쪽에는 선비의 그림, 다른 한쪽에는 흰옷의 여인의 모습이 있었다. 마을 노인들은 아이들에게 말했다. 이들은 세상에서 가장 오래된 약속을 지킨 사람들이란다. 그들의 사랑이 호수를 지키고 그들의 진심이 세상의 물을 맑게 한단다. 매년 보름달이 뜨는 날이면 사람들은 향을 들고 호수를 찾았다. 바람이 불고 연꽃잎이 하나 떨어지면 사람들은 고개를 숙였다. 그분들이 오셨다. 밤이 깊으면 달빛 아래 두 그림자가 나타났다. 서로의 손을 잡고 아무 말 없이 미소 지었다. 그들의 발밑에는 연꽃이 피어올랐다. 그 향기가 멀리까지 번졌다. 바람은 마을을 지나 산을 넘고 하늘로 퍼져나갔다. 그 향은 어느새 세상 곳곳에 스며들었고 사람들은 그 향기를 맡을 때마다 자신의 마음속 약속 하나를 떠올렸다. 누군가를 진심으로 믿은 적이 있는가? 그 약속을 끝까지 지킨 적이 있는가? 그 질문은 바람처럼 남아 세대를 넘어 전해졌다. 누군가는 웃으며 대답했다. 연심지의 꽃이 증인이다.
그로부터 수백 년의 세월이 흘렀다. 마을은 사라지고 새로운 길과 집이 생겼다. 하지만 연심지는 여전히 그 자리에 있었다. 사람들은 더 이상 그곳을 호수라 부르지 않았다. 그들은 그곳을 약속의 연못이라 불렀다. 해마다 보름달이 뜨는 밤이면 사람들은 향을 들고 그곳을 찾았다. 아이들은 연꽃잎 위에 동전을 올리며 기도했다. 진심으로 사랑하는 사람을 만나게 해주세요. 어른들은 고개를 숙였다. 거짓보다 긴 사랑을 품게 해주소서. 연심지는 고요했다. 물결은 잔잔했고 바람은 향냄새를 실어 멀리까지 퍼뜨렸다. 그 향은 마을의 옛 이야기를 품고 있었다. 누군가 속삭였다. 이곳에는 두 사람의 약속이 잠들어 있대. 그들은 다시 태어나도 서로를 알아본다고 했지. 어느 여름날 여행 중이던 젊은 화가가 그곳을 찾았다. 그는 연못가에 앉아 그림을 그리기 시작했다. 하얀 연꽃 한 송이와 그 옆에 비친 달빛. 그는 붓을 멈추며 중얼거렸다. 이건 누군가의 마음이구나. 그날 밤 그는 꿈을 꾸었다. 꿈속에서 흰옷을 입은 여인이 다가왔다. 그녀의 옆에는 젊은 선비가 있었다. 그들은 아무 말도 하지 않았지만 눈빛만으로 서로를 이해했다. 여인이 미소 지으며 화가에게 말했다. 이 그림을 보고 사람들의 마음이 따뜻해진다면 그게 곧 우리의 약속이 이어지는 증거일 거예요. 그가 고개를 끄덕이자 두 사람의 모습이 달빛 속으로 사라졌다. 그는 깨어나자마자 붓을 들었다. 그가 완성한 그림의 이름은 피어난 연꽃이었다. 그 그림은 먼 세월 동안 전해지며 사람들의 집 벽에, 절의 전각에, 혹은 서책의 한 장에 남았다. 그리고 그 아래에는 언제나 같은 글귀가 있었다. 내 마음은 시들지 않았다. 사람들은 그 글을 읽으며 잠시 눈을 감았다. 그리고 누구나 마음속에 품은 이름 하나를 떠올렸다. 누군가는 웃었고 누군가는 울었다. 그러나 그 눈물은 슬픔이 아니라 감사였다. 시간이 흘러도 연심지의 물은 마르지 않았다. 가뭄이 들어도 눈보라가 쳐도 그곳의 물은 언제나 잔잔하고 맑았다. 사람들은 말했다. 그건 두 영혼이 아직 서로를 지키고 있기 때문이야. 가끔 달이 둥글게 뜨는 밤이면 누군가는 분명히 보았다고 했다. 호수 위에 피어오르는 두 그림자. 서로의 손을 잡고 아무 말도 없이 서 있는 모습. 그 주위에는 연꽃이 피어 있었고 그 향기가 바람을 타고 멀리까지 흘렀다. 그날 이후 사람들은 약속을 가볍게 하지 않았다. 사랑이란 말도 쉽게 내뱉지 않았다. 그들은 말했다. 약속은 목숨으로 하는 것이다. 그 말의 무게를 견딜 수 없다면 애초에 하지 말아야 한다. 그러나 그 말은 두려움이 아니라 경외였다. 누군가를 위해 끝까지 마음을 지킨다는 것, 그것이 얼마나 숭고한 일인지 그들은 연심지를 보며 배웠다. 매년 봄, 연심지의 가장자리에는 가장 먼저 피는 꽃이 있다. 그건 늘 다른 곳보다 먼저 피는 연꽃이다. 사람들은 그것을 아련의 꽃이라 불렀다. 그 꽃이 피는 날이면 마을의 아이들은 손을 잡고 말했다. 오늘은 약속의 날이야. 이 꽃이 지기 전에는 거짓말을 하면 안 돼? 그들은 웃으며 호수에 동전을 던졌다. 물결이 번져가며 햇살을 반사했다. 그때마다 어디선가 들려오는 듯했다. 조용한 여인의 목소리. 진심으로 한 약속은 시간이 흘러도 시들지 않는다. 바람이 불었다. 호수의 표면이 잔잔히 흔들리며 달빛이 그 위에 비쳤다. 물결 위에는 연꽃 한 송이가 피어 있었다.
그 꽃빛 위로 한 마리의 잠자리 앉아 날아올랐다. 그리고 그 순간 하늘의 구름이 걷히며 달빛이 더욱 환히 내려앉았다. 연심지는 다시 은빛으로 물들었다. 사람들은 모두 고개를 숙였다. 누군가는 속삭였다. 그들이 다시 약속을 확인하러 온 거야. 바람은 부드럽게 지나가며 향 냄새를 남기고 사라졌다. 그 향은 오랫동안 남았다. 그건 사랑의 향이야. 진심의 냄새였다. 누군가는 이렇게 말했다. 사람의 몸은 사라져도 그 마음은 향처럼 세상을 맑게 한다. 그 말이 끝나자 바람 속에서 낮은 목소리가 들렸다. 그래요. 내 마음은 아직 시들지 않았어요. 그리고 달빛이 마지막으로 호수를 비추었다. 물 위에 두 그림자가 잠시 겹쳐졌다. 그림자는 서로의 손을 잡고 연꽃을 사이로 스며들어 사라졌다. 호수는 다시 고요했다. 바람이 멎이고 밤이 깊어갔다. 그러나 그 고요송에는 생명의 숨결이 있었다. 그리고 아주 멀리서 한 송이 연꽃이 내새로 피어났다.